스카우터 형이 극찬한 SPL 윈데르 금카 인게임 성능은 어땠을까? 체감이 정말 좋아서 방향키만으로도 드리블하기 수월했고 속화가 빨라서 사이드를 정말 잘 찢어주더라. 크로스도 아주 정확해서 우리 팀 도움망은 이 녀석이더라고. 개인적으로 윙어가 중거리까지 되면 진짜 무섭다고 생각하는데 윈데르는 중거리 빠따가 정말 훌륭해서 크로스 중거리 심리전하기 좋았어. 패스가 정확해서 동료들과 연계도 정말 잘해줬고 박스 앞 마무리도 잘해줘서 뭐 하나 빠지는 게 없는 완벽한 윙어였어. 얘는 진짜 강추.